네, 안녕하세요. 오늘은 제가 저희 강아지들한테 참치 저희가 회를 먹다가 참치를 살짝 남겼어요. 그래가지고 이 참치로 맛있는 걸 만들어 주려고 겨우 이거 합니다. 만들어주는데 유튜브에 찍었는데 똑같아. 뚜껑을 속에 주는 거 아는데 왜 그래? 저들끼리 너무 불쌍한 것 같아. 일단 계란 하나를 이렇게 해가지고 계란을 싹 올려주고 나서 껍데기를 버리고 자, 계란을 하나 넣었습니다. 이제 껍데기를 버려요. 이제 손 잠깐만 씻어줄게요. 자, 다 씻었습니다. 자, 이제 애들한테 이 맛있는 간식을 만들어 주려면 일단 숟가락이 필요합니다. 자, 일단 숟가락을 하나를 하고요. 그 다음에 온하고 점아. 오케이. 자, 불이 붙었습니다. 자, 이제 계란이 익고 난 후에 맞나요? 뿅! 자, 이제 중간 불로 이렇게 계란을 익혀줬습니다. 그 다음에 참치를 잘라주는데 이제 이 준비한 숟가락으로 아주 맛있는 거 밥을 살짝만 넣어줄 겁니다. 자, 그 다음에 이걸 갖다가 막 비벼주면 자, 완성! 자, 오늘은 여기까지.